శ్రీ శంకర భగవత్పాదులు రచించినటువంటి షట్పది స్తోత్రం. అవినయమపనయ విష్ణు దమయమన సమయ విషయ మృగతృష్ణ భూతదయా విస్తారయ తారయ సంసార సాగరతః. ఓ నారాయణ, నా అవినయమును పోగొట్టుము, మనోనిగ్రహమును కలిగించుము, సుఖములపై భ్రాంతిని శాంతింపచేయము, భూతదయను విస్తరింపజేయము, సంసార సముద్రము నుండి తరింపచేయము. దివ్యధుని మకరందే పరిమళ పరిభోగ సచిదానందే శ్రీపతి పదారవిందే భవభయఖేదచ్చిదే వందే. ఆకాశగంగయే మకరందముగా కలవి, సచ్చిదానందములే పరిమళముగా కలవి, సంసార భయమనే దుఃఖమును నశింపజేయునవి అగు నారాయణుని పాదపద్మములను ఆ పద్మములకు నమస్కరించుచున్నాను. సత్యపి భేదాపగమేనాదతవాహం నమామకినస్త్వం సాముద్రో హి తరంగ క్వచన సముద్రోన తారంగః. సత్యపి భేదాపగమేనాదతవాహం నమామకినస్త్వం సాముద్రో హి తరంగ క్వచన సముద్రో న తారంగః. ఓ ప్రభు, నీకు నాకు భేదం లేకపోయినా నేను నీకు చెందినవాడనే కానీ నీవు నాకు చెందినవాడో కాదు. తరంగము సముద్రమునకు చెందును గాని సముద్రము తరంగమునకు చెందదు కదా. ఉద్ధృత నగభిధనుజ ధనుజ కులామిత్ర మిత్రస్య దృష్టే దృష్టే భవతి ప్రభవతి న భవతి కిం భవతి రస్కారః. ఉద్ధృత నగభిధనుజ ధనుజ కులామిత్ర శశి దృష్టే దృష్టే భవతి ప్రతిభవతి న భవతి కిం భవతి రస్కారః. గోవర్ధనగిరి నెత్తినవాడా, పర్వతముల రెక్కలు తెగ్గొట్టిన ఇంద్రుని తమ్ముడా, రాక్షసు కులమునకు శత్రువైనవాడా, సూర్యచంద్రులు కన్నులుగా కలవాడా, నీవు ప్రత్యక్షమైన సో సంసారము నశించక ఎట్లుండును. మధ్యాధిభిరవతారైరవతారవతావత సదా వసుధాం పరమేశ్వర పరిపాల్యో భవతా భవతాపపీతోపహం. మధ్యాధిభిరవతారైరవతారవతారవతా సదా వసుధాం పరమేశ్వర పరిపాల్యో భవతా భవతాపభీతోహం. ఓ పరమేశ్వర, మత్స్యము మొదలైన అవతారములనెత్తి ఎల్లప్పుడూ భూమిని కాపాడు నీవు సంసార తాపముతో భయపడు నన్ను రక్షించుము. దామోదర గుణమందిర సుందర వదనారవింద గోవింద భవజలధి మదన మందర పరమం పరమందరమపనయత్వం మే. దామోదర గుణమందిర సుందర వదనారవింద గోవింద భవజలధి మదన మందర పరమందరమపనయత్వం మే. వనమాల ధరించినవాడా, గుణములకు నిలయమైనవాడా, సుందరమైన వదనార విందము కలవాడా, సంసారమనే సముద్రమును మదించు మందర పర్వతము వంటివాడా, గోవిందుడా, నీవు
నా మహాభయమును పోగొట్టుము. నారాయణ కరుణామయ శరణం కరవాణి తావకౌ చరణం. ఇతి షట్పదీ మదియే వదన సరోజే సదా వసతు. నారాయణ కరుణామయ శరణం కరవాణి తావకౌ చరణౌ. ఇది షట్పదీ మదీయే వదన సరోజే సదా వసతు. నారాయణుడా, కరుణామయుడా, నీ పాదపద్మములను శరణ పొందుచున్నాను. నీ పాదపద్మములను శరణు పొందుచున్నాను. 6 శ్లోకములతో కూర్చిన ఈ స్తోత్రమునే తుమ్మెద నా ముఖమనే పద్మమునందు ఎల్లప్పుడూ ఉండుగాక.